30 މިނިޓް، 29 މިނިޓް. الحمد لله والصلاة والسلام على رسول الله. 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން މިއަދުވެސް މި ބައްދަލުކޮށްލީ ހުކުރު ދުވަހުގެ މި ވަގުތު ތިޔަބޭފުޅުންނާ އެކީގަ ކޮންމެސް މައުޟޫޢަކަށް އިންސާފުކޮށްލުމަށް. އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެންނާ އެކީގަ ސްޓޫޑިއޯ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުގަނޑުމެންގެ އަޚް އަޖްވަދު. ކިހިނެއްތޯ ޝޭޚް؟ އަލްޙަމްދުލިއްލާހް. އަޖްވަދު. އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު ހަމަ އިރާދަކުރެއްވިއްޔާ. އަލްޙަމްދުލިއްލާހް. ޝޭޚް، ދެން މި ޕްރޮގްރާމްގަ މިއަދުގެ މައުޟޫޢު ވަރަށް ތަފާތު އިޙްސާސްތަކެއް ކުރުވާ ކަހަލަ މައުޟޫޢެއް ހަގީގަތުގަ. އަޅުގަނޑުމެން އެހެންޏާ ކޮންމެސް ކަހަލަ މި ދީނީ ކަމަކާ ގުޅުން ހުންނަ އާންމު ކޮންމެސް މައުޟޫޢަކަށް ކޮންމެސް ކަހަލަ މައުލޫމާތެއް ދީފަ ފަށަނީ. ކޮށް މިއަދުގެ މައުޟޫޢުގެ ގޮތުން ހަމަ ސީދާ ޑައިރެކްޓްކޮށް މައުޟޫޢު މި ވަންނަނީ އިނގޭތޯ ޝޭޚް. މިއަދުގެ މައުޟޫޢަށް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހިތާމަޔާ މުސީބާތުގެ ވަގުތު. އިނގޭތޯ؟ ހިތާމަޔާ މުސީބާތުގެ ވަގުތު. މީ ދެން އަޅުގަނޑުމެންނަށް ދެން މިދިޔަ ދެ ހަފްތާއެއްހާ ތެރޭގަސް، މި ދެ ހަފްތާ ދުވަސް ތެރޭގަސް ވަރަށް ހިތާމަވެރި ހާދިސާތައް އެބަ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢު ތެރޭގަ އެބަ ހިނގާ. ދެން މީގެން ހަމަ އެކިއެކި ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް އެބަ ލިބިދޭ. އޭގެ ތެރޭގަ މި ފުރާނައެއް ގެއްލުންވާ ކަހަލަ އެތައް ކަމެއް އެބަ ދިމާވޭ. އަދި އޭގެ އިތުރުން މީހުން ގެއްލި ހަމަ ފުރާނަ ގޮސްވެސް އެބަހުރި. އެހެންވެ މި މައުޟޫޢު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ބޭނުންވަނީ މިއަދުގެ ޕްރޮގްރާމްގަ. ޝޭޚް، މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިވަރުގެ ކަންކަން ހިނގަމުން ދާއިރު، ޖެނެރަލްކޮށް، އަޅުގަނޑުމެންނަށް މީގެން މި ލިބިދޭ އަސްލު ފިލާވަޅެއް އެބަ ވޭތޯ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ކަންކަމުގަ ދޭތެރޭގަ ނަޒަރިއްޔާތު ގެންގުޅެން ވެސް؟ ޝިފާ ތި ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ކޮންމެ ހަފްތާގެ ތެރޭގަ މި އަންނަ ބްރޭކިން ނިއުސްތަކުގަ ކޮންމެސް މީހެއްގެ ފުރާނަ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް މީހެއްގެ އާއިލާ މެމްބަރެއް، ދަރިއެއް، ބޭބެއެއް، ކޮއްކޮއެއް، ދައްތައެއް، ކޮންމެސް ބަޔަކު ދުނިޔެ ދޫކުރުމުގެ ވާހަކަ އެބަ އާދެ. އަދި އޭގެ ތެރޭގަ ވަރަށް ހިތާމަވެރި ޚަބަރުތައް އެބަހުރި. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ނިދާފައި އުމުރުން ދޮށީ މީހެއްގެ ބޮލަށް ހަމަލާދީ އޭނަ ގަތުލުކޮށްލި ވާހަކަ މި އަންނަނީ. އޭ ކުރިންވެސް އެބަހުރި ހަމަ ކޮންމެސް ރަށެއްގަ މީހަކު، ބުނެވެނީ ނަފްސާނީ މީހެކޭ، އޭނަ އަމިއްލައަށް އޭނަ ކަރުގަ ވަޅި އެޅީ، އެކަމަކު މުޅި ރަށު އެންމެން އެ ވާހަކަ ގަބޫލު ނުކުރޭ. އެހެންވީމަ، ހަމަލާ ދީގެން މީހަކު ގަތުލުކޮށްލާފަ ހުރި ހާދިސާތައް ވެސް މި ފަހުގެ ތާރީޚުގަސް ވަރަށް ގިނަ. އަނެއްކާ ފަތުރުވެރިންނާ ދިވެހިންގެ ތެރެއިން ވެސް އިނގޭތޯ ހަމަ މޫދަށް އެރި ފީނަން ދާ މީހުން، މިސާލަކަށް އިހި ނަގަން ދާ މީހުން، މިކަހަލަ މީސް މީހުން އެބަހުރި ހަމަ މި ދަންނަވަނީ ޑައިވަރުން އިނގޭތޯ. ޕްރޮފެޝަނަލްކޮށް އެކަން ކުރާ މީހުން. މާނަ އެ ކަމަށް ފަރިތަވެ އާންމު އުސޫލުން ވެސް ހަމަ އެކަމުގަ ދިރިއުޅުން ވާހަކަ، އެކަމުގެ ތެރޭގަ އުޅޭ މީހުންގެ ވާހަކައެއް ނޫންތަ؟ އަލަށް މޫދަށް ފައިބައިގެން އުޅޭ ބައެއްގެ ވާހަކައެއް ނޫނޭ ނޫންތަ؟ ހަމަ ނިޔާ މިދިޔަ ހަފްތާ ތެރޭގަ އަޅުގަނޑު 15 އަހަރުގެ ކުއްޖެއް. އޭނައަކީ ހަމަ ކަނޑަށް ގަދަ ފީނަން ވެސް ހަމަ މޮޅު ކުއްޖެއް ކަމަށް ޚަބަރުތަކުގެ ކޮމެންޓުގަ ހުރި. އެކަމަކު އެ ކުއްޖާ ނިޔާވެގެން ދިޔަ ޚަބަރު. މަގުމަތީގެ އެކްސިޑެންޓްތަކާ އިމާރާތްތަކުން ވެއްޓުމާ މިހެން ގޮސް މީގެ ދެތިން ދުވަސް ކުރިން އަޑުއިވުނު މި ވިނަރެސް ފްލެޓުން މީހަކު ވެއްޓި އަނިޔާ ލިބުނު ވާހަކަ. އެހެން ވަރަށް ގިނަ ޚަބަރުތައް އެބަ އާދެ. އަޅުގަނޑު ހަމަ ކުއްލިއަކަށް ހަނދާންވަނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއް. ޢުމަރުގެފާނު ވިދާޅުވި ކޮންމެ ދުވަހަކު ތިމަންމެން އެބަ އަޑުއަހަމޭ އެވެނި މީހަކު މަރުވެއްޖެ، އެވެނި މީހަކު ދުނިޔެ ދޫކޮށްފިއޭ. އަދި އަންނާނެ ދުވަހެއް ޢުމަރު ދުނިޔެ ދޫކޮށްފިއޭ ބުނާނެ ދުވަހެއް ވެސް. ހަމަ އެ ކަން އެގޮތަށް ވެގެން ދިޔަ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކޮށްލެވުނީ. އެހެންވީމަ، އަދި އޭގެ ކުރީގަ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ދުނިޔެ ދޫކުރައްވައިފި. އަބޫބަކުރުގެފާނު، ޢުޘްމާނުގެފާނު. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އިންސާނުން ﷲ ތަޢާލާ ލައްވާފާ ކަމެއް މީ މަރުގެ ރަހަ ދެކުން. كل نفس ذائقة الموت. ހަމަ ސީދާ ޤުރްއާނުގެ ބަސްފުޅުގައި ވަނީ ކޮންމެ ނަފްސެއް ވެސް މަރުގެ ރަހަ ދެކޭނެ. ކޮންމެ ނަފްސެއް މަރުވާނެކޭ ނޫން، كلكم تموتون އެކޭ ނޫން. މަރުގެ ރަހަ ދެކޭނެ. ލަފްޒު އެހެން ނޫން. ހަމަ ސީދާ ލަފްޒު އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހުރިހާ ދިރުންވާ ހުރިހާ އެއްޗަކަށް ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަ ކަމެއް. މީގެ ތެރޭގަ މި އިންސީންނާ ޖިންނީންނާ އެނޫން މަޚްލޫޤުންތައް ދުނިޔެ ދޫކޮށް ޙަޔާތާ ވަކިވެގެން ދާނެ. އަދި އެންމެ ފަހު ވަގުތުގަ މަރުގެ މަލާއިކަތާއަށް ވެސް މަރު ﷲ ތަޢާލާ ވަނީ ކަނޑައަޅުއްވާފަ. މަލަކުލް މައުތު. މަލަކުލް މައުތު. އަދި އާޚިރަތުގަ ޤިޔާމަތް ދުވަހުގަ ސުވަރުގެއާ ނަރަކަޔާ ދެމެދުން މަރު ކަނބަޅިއެއްގެ ގޮތުގަ ގެނައުން. އަޅުގަނޑުމެންނަށް މަރު މިހާރު މި އަންނަނީ ކުއްލިއަކަށް މެދުވެރިވާ ކަމެއްގެ ގޮތުގަ. ފުރާނަ ހަށިގަނޑާ ވަކިވެގެން ދިޔުން މަރު މި ކިޔަނީ. ރޫޙާނީ ކަމެއް. މާނައަކީ އެއްޗެއްގެ ސިފައިގައެއް ނޫނޭ އަޅުމެން، އެހެންނޫންތޯ؟ އާދެ. އެކަމް ގިޔާމަތް ދުވަހުން ކަނބަޅިއެއްގެ، ﷲ ތަޢާލާ އިލާހު އެދިވޮޑިގަންނަވާ ކަމެއް ހިނގާނެ. އެހެން މަރަކީ ކަނބަޅިއެއްގެ ސޫރައިގެ ކޮންމެ މަރަކީ ކަނބަޅިއެއް ނޫން. ވާކަށް ނުޖެހޭ، ލާޒިމެއް ނޫނޭ. އާދެ، މަރު ގެނެސް މަރު ގަތުލު ކުރެވޭނެ. އަދި އެއަށްފަހުގަ ނިދާ އިވެވޭނެ. އެ ދުވަހުން ދެން މަރުވުމެއް ނުވާ އަބަދަށް ދިރި ދެމި ތިބުމުގެ ޙަޔާތެއް. އެ ހިސާބުން ފަށައިގެން ސުވަރުގެވަންތަވެރިން އެމީހުންނަށް ދީފައިވާ ނިޢުމަތަށްޓަކާ އުފާކުރަމުންދާނެ. އެ އަބަދު އެ ނިޢުމަތުގަ ދެމިތިބެން. ނަރަކަވަންތަވެރިން އެ ހިސާބުން އެމީހުންގެ ހުރި އަބާއްޖަވެރިކަމަށްޓަކާ އެމީހުންނަށް ހުރި ހިތާމަވެރިކަން އިތުރަށް ބޮޑުވެގެންދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގަ ތިބެ އަޅުގަނޑުމެން ކުރިމަތީގަ އެތައް މަރުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ ހިނދުގަ، އަސްލު ހަގީގަތުގަ ފިލާވަޅު ލިބެންވީ އަޅުގަނޑުމެންނަށް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، كفى بالموت واعظا. ވާޢިޡެއްގެ ގޮތުގަ، ނަސޭހަތްދޭ އެއްޗެއްގެ ނުވަތަ ކަމެއްގެ ގޮތުގަ މަރު ފުދޭ. އެކަމަކު ސުވާލަކީ އަސްލު މަރު ފުދޭ ބާއޭ ހަމަ. އިންސާނުންނަށް ﷲ ތަޢާލާ ލައްވާފަ ރަޙްމަތެއް އެއީ. އިންސާނާގެ އެ ކެކުޅުންތަކަށް ކެތްތެރިވުމުގެ ވަސީލަތެއް. ޒަމާންތައް މިހެން ދިގުލައިގެން ދިޔުމުން ހަނދާން ނެތޭ، ހަނދާން ނެތޭ. އެ އަބަދު އެ ހިތާމައިގަ އުޅެން ވެއްޖެނަމަ އިންސާނާ ދިރިއުޅުން އާރާސްތު ކުރަން އުނދަގޫވާނެ. އެކަމް އެއާއެކުގަ ހެޔޮމަގުން އަޅުގަނޑުމެން ކައްސާލާނަމަ އެއީ މައްސަލައެއް އިނގޭތޯ. ދެން ހަމަ މިފަދަ މި ދެން މުސީބާތް އެހެން ނޫންތޯ، އިމްތިހާނުތައް މި ދުނިޔޭގަ ކުރިމަތިވަނީ. އަޅުގަނޑުމެންނަށް އެ ކަންކަން އެއީ ހަމަ ވަރަށް ނެގެޓިވް އެއްޗެކޭ ބައެއް ފަހަރު ބައެއް ބޭފުޅުން އެބަ ހީވޭ. މިސާލަކަށް މި ތިމަންނަގެ ނުބައިކަމުން ވީ ކަމެކޭ، ނޫނިޔާމުން ދެން ކޮންމެސް މީހެއްގެ އެސްފީނާއެކޭ، ނޫނިޔާމު ކީއްވެގެންހޭ ތިމަންނައަށް މިހެން ވާންވީ، ތިމަންނަ ވަރަށް ރަނގަޅަށޭ މި އުޅެނީ. ކީއްވެގެންހޭ ތިމަންނައަށް އާންމުކޮށް މިހެން މި ދިމާވަނީ ޝިފާ ހަމަ ގާތް ތިމާގެ ވާހަކަ، ވަރަށް ލޯބިވާ މީހަކު މިސާލަކަށް ވަކިވެގެން ދިޔުމުން. އަސްލު އެކަހަލަ އިހުސާސްތަކެއް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ކުރޭ. މިސާލަކަށް ތިމަންނަ މި އެހާ ލޯބިވާ ފަރާތެއް މިސާލަކަށް ތިމަންނައާ ވަކިވެގެން މި ގެންދެވީ ކީއްވެގެންބާއޭ؟ ތިމަންނަ މިހެން މި ދިމާވަނީ އަބަދު ކީއްވެބާއޭ؟ މިކަހަލަ އިހުސާސްތަކެއް ކުރޭ. ބައެއް ބޭފުޅުންނަށް ހަމަ މި އޭގެ ސަބަބުން އެ ނުރަނގަޅު ފިޔަވަޅުތައް ވެސް އެޅިގެން އެބަދޭ ހަމަ. އަޅުގަނޑަށް ހަމަ ފެނުނު މީގެ ހަމަ ދެ ހަފްތާއެއްވަރު ކުރިން މި މީހަކު ހަމަ މި ބްރިޖު މަތިން ފުންމާލަން ގޮސް ހުއްޓާ ފުލުހުން ހިފަހައްޓައިގެން ހުރިތަން. ދެން މި ސީދާ އަޅުގަނޑަށް ނޭނގެ ކިހިނެއްކަމެއް ވީކީ. އެކަމަކު ވެސް އަނެއް ފާހަގަކޮށްލަން ބޭނުން ޕޮއިންޓަކީ އަސްލު އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް މިގޮތަށް މި ގެއްލުން ދޭން ދިމާވެދާނެ ވަރަށް ގިނަ ސަބަބުތައް ހުރެދާނެ. އޭގެ ތެރޭގަ ހަމަ މި އަޅުގަނޑުމެން މި މެންޓަލީ ފިޓު ނުވުން ނޫނީ މި މެންޓަލީ އަޅުގަނޑުމެންނަށް އެ ކުރިމަތިވާ ކަމެއް ސަބަބުން އެ އަންނަ ބަދަލުތަކުގެ ސަބަބުން ހަމަ މިކަހަލަ ހާލަތަކަށް މީހަކު ވެއްޓިގެން ހިނގައިދާނެ. އެހެންމަ މި މެންޓަލް ހެލްތު، ހަމަ ފިޒިކަލް ހެލްތުގެ ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ދައްކާނެ. މިސާލަކަށް ޖިމަށް ގޮސް ކަސްރަތު ކުރާ ވާހަކަ. ހަމަ އެއާ އެކީގަ ހަމަ މެންޓަލް ހެލްތަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން މުހިއްމު ކަމެކޭ. ސައިކޮލޮޖިކަލް އެ އަންނަ އިމްޕެކްޓެއް ނޫން. އެ ތި ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ބައެއް ފަހަރު އެބަހުރި އިނގޭތޯ ހަމަ މި އަމިއްލައަށް ފުރާނަ ދުއްވާލަން އެ ވިސްނުން އަންނަ ބައެއް މީހުން އޭނައަށް އުފެދޭ ސުވާލުތަކެއް. އަސްލު ހަގީގަތުގަ އޭނަގެ ހަޔާތުގަ ނޫނިއްޔާމު އޭނަގެ ޕާސަނަލް ލައިފްގަ އޭނައަށް ދިމާވާ ކޮންމެސް އުނދަގޫ ދަތިކަމެއް ނޫނީ ބައެއްގެ އެބިއުޒެއް އެކަހަލަ ކަމެއްގެ ތެރެއިން އޭނަ އޭގެން އަރައިނުގަނެވިގެން ހަދަންވީގޮތް ނޭނގިގެން ވެސް ބައެއް މީހުން އޭނަ ރަނގަޅު މި ފިލާވަޅެއް ދޭނެ މީހަކު ދިމާނުވެގެން ވެސް އެބަހުރި އެހެން ވެފަ އިނގޭތޯ ހަމަ. އެކި ކޮންމެހެން އޭނަ ގޯސްވެގެނެއް ވެސް އެހެނެކޭސް ނުބުނެވޭނެ، އޭނަ އީމާންކަމެއް ނެތިއްޔޭ، އޭނަ ގޯހިއްޔޭ، އެހެނެއް ވެސް ނޫން. އޭނަ ރަނގަޅު ފިލާވަޅެއް ނޫނީ ރަނގަޅު މި ނޮލެޖެއް އެކަމާ ބެހޭގޮތުން ދެވިފަ ނެތް ހާލަތު ވެސް އެބަހުރި. ހަމަ އޭގެ ތެރޭގަ ބައެއް މީހުން އެބަހުރި ހަމަ ވަރަށް އަޅުގަނޑު އަހާނެ ކަންނޭނގެ މި އެއާޕޯޓުގެ ތަންތަނެއްގަ ދަން ޖެހުނު މީހެއްގެ ވާހަކަ ވެސް. އޭނަޔާ ވަރަށް ގާތް މީހެއް ހަމަ ބުނެފަ އެބައިން އޭނަގެ ސުވާލުތަކަކީ މިކަހަލަ މިކަހަލަ ސުވާލުތަކެކޭ ދުނިޔެވީ ގޮތުންނާ އަދި އުޚްރަވީ ގޮތުން. އޭނަ ކުރި ސުވާލުތަކަށް ރަނގަޅަށް މީހުންނަށް ޖަވާބު ނުދެވޭ ހާލަތަށް ދިޔާމަ އޭނަ ދެން ނިންމީއޭ އެގޮތަށް ނިންމަން. އެހެން އެކަހަލަ ހާލަތު ވެސް އެބަހުއްޓޭ. އެއީ އަހަރުމެންނަށް މިސާލަކަށް ބުނެވިދާނެ، އަޅުގަނޑުމެންނަށް ދެން ހުރިހާ އެންމެންނަށް ވެސް އެޑްރެސް ނުކުރެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ނުވާނެ މީހަކު އެހެން ސުވާލެއްކޮށްގެންނޭ ކިޔާފަ އޭނައަށް ވަކި ގޮތެއް ނިންމާފަ އޭނަ ދުރުކުރާކަށް. އެއީ ވެސް ވަރަށް މުހިއްމު ކަމެކޭ އެފަދަ މީހުންނަށް މި ހޭލުންތެރިކަން ދީ އެމީހުންނަށް އެކަހަލަ މުސީބާތްތަކުން ސަލާމަތް. ޝޭހު ކީކޭ ބުނާނީ؟ މީގަ މި ޝިފާ ތި ފާހަގަކުރި ފަދަ ބައެއް މީހުން ޚާއްޞަކޮށް މި ޒަމާނުގަ މިހާރު މި ދުވަސްވަރުގަ އިޖްތިމާޢީ ގޮތުން ދަތިވެގެން ވެސް އެބަ އަމިއްލަ ފުރާނަ ދުއްވާލަ. އިނގޭތޯ؟ މި ހަމައެކަނި ދިވެހިރާއްޖެ ނުބަލަމޭ، އަވަށްޓެރި ގައުމުތަކުގަ، މި ސައުތު އޭޝިއާގެ ގައުމުތަކުގަ ވަޒީފާ ދަތިވެ، ވަޒީފާގަ މުސާރަ ހަމަޔަށް ނުލިބި، ދިރިއުޅުން ދަތިވެ، އަމިއްލައަށް އެބަ މަރުވާ އިންޑިއާ، ސްރީލަންކާ ތަންތާ ވެސް. އެހެންވީމަ، މި އަޅުންމެން މުސްލިމުންނަށް ވީހިނދު އަދި މެންޓަލް އަނެއް ޑިޕްރެޝަންއެއްގަ ނެތަސް ވެސް، އިނގޭތޯ، އަދި އެކަހަލަ ކަމެއް ހުއްޓަސް ވެސް، ކޮންމެ ގޮތެއް ވެސް މީހާ އެ ހާލަތަށް މި ދަނީ ހިތާމަތަކާ ގިލަންވެރިކަން އޭނަ ދަތި އުނދަގޫ ހިތްދަތިކަމެއް ވަރަށް ބޮޑަށް ލިބިގެން އިނގޭތޯ. އެކަމަކު އަޅުންމެންގެ އީމާންކަމަކީ އަޅުންމެން ސަލާމަތްކޮށްދޭނެ ކަމެއް. އެ އީމާންކަމު ދެން ޝިފާ ތި ފާހަގަކުރި ފަދައިން ރަނގަޅު، އޭނަ ރަނގަޅު ޑައިރެކްޝަން އިނގޭތޯ. އޭނަ ރަނގަޅަށް ވިސްނާ ދެވޭ ނަމަ، އަޅުންމެންނަށް، އަޅުންމެންގެ އީމާންކަމުގެ ސަބަބުން ވަރަށް ބޮޑު ތަސައްލީއެއް ލިބިގެންދާނެ. މީގަ އަޅުން ހަމަ މިތާގަ ކިޔާދޭނަމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތް ތަރުބިޔަތު ކުރެއްވީ އަޅުންމެން ޑިޕްރެޝަންއާ ހިތާމަޔާ ދަތިތަކަށް ކުރިމަތި ލުމުގެ ގާބިލުކަން ހުރި ބައެއްގެ ގޮތުގަ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ ބައެއް ފިލާވަޅުތައް ދެއްވާވަނީ މާދަމާގެ ޒުވާނުންނަށް ވާން ތިބި އިތުރު އެކަލޭގެފާނު އަރިހުގަ ތިއްބެވި ތުއްޕުޅު ޞަޙާބީން. އިނގޭތޯ؟ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑު ބޭބޭފުޅުގެ ދަރިކަލުން ޢަބްދުﷲ ބުން ޢައްބާސް، ޢަބްދުﷲ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ތިމަން ކަލޭގެފާނަށް ނަޞޭޙަތެއް ދެއްވަން ވެގެން ޙަދީޘް ކުރޭ، يا غلام، އޭ ކޮއެފުޅާ. ފުރަތަމަ ކަމަކަށް ލޯބިން މުޚާޠަބު ކުރައްވަނީ. އޭ ކޮއެފުޅާ، ތުއްތު ކުއްޖާއޭ. އެފަހުގަ މި ކިޔާދެއްވަނީ، إني أعلمك كلمات، ތިމަން ކަލޭގެފާނު ކޮއެފުޅަށް ބަސްތަކެއް އުނގަންނައިދެން. މި ތުއްތު ކުދިންނަށް މި އިރުޝާދުތައް މި ދެއްވަނީ. އަޅުގަނޑުމެންގެ ޓީނޭޖުން ކުދިންނަށް، ޖެންޒީއަށް މި ފިލާވަޅުތައް ދޭންޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޖެންޒީއަށް މިއަދު ވިސްނިފަ އޮންނަނީ ކަމެއް ދިމާވީމަ، ކެރަމް ބޯޑާ، ޑާޓު ބޯޑާ އެއްޗިހި ހިފާ ނުކުމެ މަގުމަތީގަ ކުޅުނީމަ އެހެރީ މުޒާހަރާ ކުރެވިފަ. އެ މި ކުދިން މި އުޅޭ ގޮތަކަށް ދާންވީ ރަނގަޅު ޑިރެކްޝަން ބުނެ ނުދޭ. ދެން ކޮންމެސް ބަޔަކު އަޅުގަނޑު ތެރެއިން ދެން ކޮންމެސް ބަޔަކު ޕްރޮމޯޓް ކޮށްދޭ އެއްޗެއް ދެން އެ ކުދިންނަށް. ދެން މި ބަސްފުޅުގަ މިވަނީ ކަލިމަތަކެއް އެބަ އުނގަންނައިދެއްވަމޭ. އެފަހުގަ ޙަދީޘް ކުރައްވަނީ، ތިމާ ﷲ އަށް ރައްކާތެރިވާށޭ. އެބަހީ ﷲ އަމުރުކުރޭ ކަންކަމަށް ރައްކާތެރިވާށޭ. އޭރުން ﷲ ތަޢާލާ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. އަސްލު އިންސާނާ ބޭނުންވަނީ ޕްރޮޓެކްޝަން. ﷲ ތަޢާލާގެ ރައްކާތެރިކަން ލިބިއްޖެ މީހާޔަށް ހާދަ ބޮޑު ހިތްހަމަޖެހުމެކޭ. އެހެން ޙަދީޘް ކުރައްވަނީ، އަނެއްކާވެސް ޙަދީޘް ކުރައްވަނީ ތިބާ ﷲ އަށް ރައްކާތެރިވާށޭ. އޭރުން ތިބާގެ ކުރިމަތިން ތިބާއަށް ﷲ ގެ އެހީތެރިކަމާ މަދަދު ލިބިގެންދާނެ. ދިމާވާ ކޮންމެ ކަމެއްގަ ތިބާގެ ކަންކަމުގެ އެހީތެރި ވޮޑިގަތުމެއް އެ އިލާހު ވޮޑިގެންވާނެ. އެއަށްފަހުގަ ދެން ޙަދީޘް ކުރަނީ ތިބާ ކަމަކަށް އެދޭނަސް ﷲ ގެ ޙަޟްރަތުން އެދޭށޭ. އަޅުގަނޑުމެން ދުނިޔެވީ ކަންކަމުގަ މުޅިވެސް މި ކަމެއް ވެއްޖިޔާމު، ތިމަންނަ ވަޒީފާ ގެއްލިއްޖެ، ދެން ނުލިބޭނެއޭ، އާމްދަނީ ކުރިއަށްދާނެ މަގެއް ވެސް ނެތުނިއްޔޭ. ގޮސް މިއިން އޮތް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ބަރޯސާ ކުރަނީ ދުނިޔޭގެ އެ ކަންކަމުގަ ލައްވާ ހުރި ސަބަބުތަކަށް. މި ކަންކަން މިސާލަކަށް އެއް ވަޒީފާ ނުލިބިއްޖެޔާމު އެ ނޫން ވަޒީފާއަކުވެސް އޭނަ ކުރިއަށް ދެވިދާނެ. އަދި އަޅުގަނޑު މީގަ ހަނދާން ކުރަންވީ ކަމަކީ، މިފަދަ ދަތި އުނދަގޫ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން ކެތްތެރިވެއްޖެނަމަ، އެކަންކަން އަޅުގަނޑުމެން އެބަ ވަރުގަދަ ކޮށްދޭ. ހިތްވަރުގަދަ ބަޔަކަށް އަޅުގަނޑުމެން އެބަ ހަދާދޭ. ދިވެހި ބަހުން ވެސް މިކަނީ ހިތްވަރުގަދަވުމޭ. މީހާގެ ހަށިގަނޑު ވަރުގަދަ ވަނީކީ ނޫން، މީހާގެ މުލައްދަނޑި ވަރުގަދަ، ހިތްވަރުގަދަ ވަނީ މި ކިޔަނީ. އެހެންވީމަ ހިތް ދަތިވާ ވަގުތުގަ ކެތްތެރި ވެއްޖެނަމަ ހިތްވަރުގަދަ މީހަކަށް ބަދަލުކޮށްދޭ. އަނެއްކާ ހިތްވަރުގަދަކަން މި އަންނަނީ ހިތުގެ އަޑިން އިނގޭތޯ. އެހެންވީމަ އެ ހިތާ ގުޅުންހުރި މައުޟޫއެއްގަ ޙަދީޘް ކުރަނީ، ދަންނާށޭ މުޅި އުއްމަތް ތިބާޔަށް ފައިދާއެއް ދޭން އުޅުނު ކަމުގައި ވިނަސް، ﷲ ތަޢާލާ މިންވަރު ކުރެއްވި ކަމެއް މެނުވީ ނުކޮށްދެވޭނެ. މުޅި އުއްމަތް ތިބާއަށް ގެއްލުމެއް ދޭން، މުޅި އިންސާނިއްޔަތު، ބައެއް ރިވާޔަތުގައި އިންސާނުންނާ ޖިންނިން އެކުގަ ތިބާއަށް ގެއްލުން ދޭން އުޅުނު ކަމުގައި ވިނަސް، ﷲ ތަޢާލާ ލިޔުއްވާފައިވާ ކަމެއް މެނުވީ ތިބާޔަކަށް ކުރިމައްޗެއް ނުވާނެ. ދަންނާށޭ، ގަލަންތައް ވަނީ އުފުއްލައިފަ، އަދި ފަތްފުށްތައް ވަނީ ހިކިފައި. މި އެބައި ﷲ ތަޢާލާ މިންވަރުފުޅު ލިޔުއްވުމަށް ލައުޙުލް މަޙްފޫޡް ޚަލްޤު ކުރައްވާ، ޤަލަމް ޚަލްޤު ކުރައްވާ، އެ ލިޔުމަށް އެންގެވުމަށް އެ އިލާހުގެ މިންވަރުފުޅު ވަނީ އެ ދުންފަރަށް ލިޔެފައި. އިނގޭތޯ؟ އެހެންވީމަ މީހަކު އައިސް ތިބާއަށް ދެވޭނެ ގެއްލުމެއް، މީހަކު މެދުވެރިވުން އެއީ ސަބަބެއް. ކޮންމެ ކަމަކަށް ﷲ ތަޢާލާ ސަބަބުތަކެއް، ވާރޭ ވެހުމުގެ ސަބަބުތަކެއް ލައްވާފައި، ވޯޓަރ ސައިކަލް އަޅުގަނޑު މި ކިޔަވާދެނީ. އިނގޭތޯ؟ ހަމަ ވަޒީފާ އަދާކުރުމަކީ އާމްދަނީ ލިބުމުގެ ސަބަބެއް. އެކަމަކު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވާ އިލާހެކޭ. އެހެންވީމަ މި ފިލާވަޅުތައް އޭގެ މާނަވީ ގޮތުން ހަމައެކަނި ކަލިމަތަކެއް ނޫން، އަޅުގަނޑުމެންގެ ޓީނޭޖަރުންނަށް އުނގަންނާ ދެވިއްޖެނަމަ، އެކުދިންނަށް އެނގޭނެ އެއް ވަޒީފާއިން ދަތިވެއްޖެނަމަ އެ ނޫން ކަމަކަށް ކުރިމަތިލެވޭނެކަން. އިނގޭތޯ؟ އެއްފަހަރު ވެއްޓިއްޖެނަމަ އަދި ތެދުވެ އަނެއްކާވެސް ދިރިއުޅުމާގެން ކުރިމަތިލާންވީކަން. އެހެންވީމަ، އަޅުންމެން އެބަ ޖެހޭ ރަނގަޅު ޑިރެކްޝަން އިނގޭތޯ. އެ ރަނގަޅު ޑިރެކްޝަން މިތާގަ މި މާނަ ކުރަނީ ދީނީ ގޮތުން، ޢަޤީދާގެ ގޮތުން ހިތްވަރުގަދަ ވާނެ ކަންތައްތަކެއް ކުދިންނަށް ބުނެދޭ. އެހެން ނޫންނަމަ އަޅުންމެން ފެންނަނީ މިފަދަ ކޮންމެ ހާލަތެއްގަ ލޯބިވާ މީހަކު، އާއިލާ މެމްބަރަކު ދުނިޔެއާ ވަކިވެގެން ދާ ހިނދުގަވެސް ބައެއް މީހުންނަށް އެމީހުންގެ ދުލުން ބޭރުކުރަން ނުވާވަރުގެ ބަސްތައް ބުނެވެނީ. ޝޭޚް ހަމަ ތިހެން ބުނީމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަލުން އިބްރާހީމް މި އަވަހާރަވެގެން ދިޔަ ދުވަހު އެކަލޭގެފާނުގެ ލޯފުޅުން ކަރުނަ ފޮދު އޮހެރުމުން މި ޞަޙާބީ ބޭކަލުން ސުވާލު ދަންނަވަނީ މި އެކަލޭގެފާނަށް ރަސޫލާ ކަލޭގެފާނު ސައްޔިދާ. އާދެ، އާދެ، ވަރަށް އެ ބޭކަލުންނަށް އަލަށް ފެނުނު ކަމެއް ގޮތަށް ވާހަކަ އެ ބޭކަލުންގެ ސުވާލު ދެންނެވުމުން އެކަން މި ބޭކަލުން އެކަމް އެކަލޭގެފާނު އެ ދެއްވި ޖަވާބު އަޅުންމެންނަށް ހަމަ، އަޅުންމެންނަށް ހުރި ހަމަ ވަރަށް ބޮޑު ނަމޫނާއެކޭ އަޅުން. މިސާލަކަށް މި ވިސްނާލައްވާ، މިސާލަކަށް މި ތުއްތު ތުއްތު ކުއްޖެއް އަނެއް ބައްޕަޔަކަށް އެންމެ އުނދަގޫވާނެ ހާލަތަކީ އެ ބައްޕައެއްގެ އަމިއްލަ އަތުން އޭނާގެ ދަރިޔަކު ވަޅަށް ތިރިކުރަން ޖެހޭ ހާލަތު. ވަރަށް ދަތި، ވަރަށް ހިތްދަތި، ވަރަށް އުނދަގޫވާނެ ހާލަތެއް އެއީ. އެފަދަ ހާލަތުގަވެސް އެކަލޭގެފާނު އަޅުމެންނަށް އެ ދެއްކެވި މިސާލު އެއީ ހަމަ އަޅުމެން ހަމަ އޭގެއިން އަޅުން ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ހާދިސާއެއްކަން ހަމަ. ޝޭޚް ދެން އަޅުން ވަރަށް ބޮޑަށް ހަމަ އެދެން އެ އިތުރަށް ތަފްސީލް ކޮށްދެއްވުމަށް. އާދެ، މި އަޖުވަތު އިޝާރަތްކުރޭ ހާދިސާއަކީ އަޅުންނަށް ވަރަށް ބައިވަރު ފިލާވަޅުތަކެއް ލިބޭ ހާދިސާ. އެއްކަމަކީ އަޅުންމެންގެ އުއްމަތުގެ ނަބިއްޔާ އިނގޭތަ؟ އިތުރު އެކަލޭފާނު ކީރިތި ކުރެއްވި ހާދިސާއެއް. އަނެއްކަމަކީ އެ ދުވަހު އިރުކޭތަ ހިފުން. އެހެން މީސްތަކުން ބުނަމުން ދިޔަ މި ކާއިނާތު ވެސް އެކަމަށް ހިތާމަ ކުރަމުން އެދަނީ. މިއަދުވެސް ހަމަ އެކަހަލަ ލަވަތަކާ ބަނދިތަކާ މި ކިޔަނީ ވެސް. ކާއިނާތު ހެކިވާ ވާހަކަޔާ، ކާއިނާތުގެ އެހެން ކަންކަމުގެ ވާހަކަ މި އަންނަނީ އޭގެ އަސްލު މަހައްލުން ވެސް ބޭރުގަ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެދުވަހު ކޭތަ ނަމާދު ކުރެއްވުމަށްފަހުގަ ޙަދީޘް ކުރަނީ ދަންނާށޭ، އިރުވެސް ހަނދުވެސް އެ ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑު ދެ މުޢުޖިޒާތެއް، ބޮޑު ދެ ހެއްކެއް. އެ ދޭތި އެއްވެސް މީހަކު ދިރިގެން، އެއްވެސް މީހަކު މަރުވެގެން، އެއްވެސް މީހަކު ދުނިޔެއަށް އައިސްގެން ފުރާނަ ގޮސްގެން ކޭތަ ނުހިފާނެ. އެބަހީ ތިމަންކަލޭފާނުގެ ދަރިކަލެއް ކަމުގަ އަދި ޚުދު ތިމަންކަލޭފާނު ދުނިޔެ ދޫކުރިޔަސް އިރާ ހަނދު ކޭތަ ހިފުން ނުވޭ މީހެއްގެ މަރާ ނުވަތަ ދިރުމާ ގުޅިފަ. އަދި ދެންމެ އަޖުވަތު އިޝާރަތް ކުރެއްވި ހާދިސާ އެއީ އިތުރު އެކަލޭފާނުގެ ފިރިހެން ދަރިކަލުން އިބްރާހީމް ފުރާނަ ދޫކުރެއްވި ހާލަތުގަ އެތަނަށް ވަދެވަޑައިނު އިނގޭތޯ. އަދި އިތުރު އެކަލޭފާނުގެ ކޯތާފަތް މައްޗަށް ކަރުނަ ހުރެމުންދޭ. އެހިނދު ޞަޙާބީންގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވަނީ ކަލޭފާނު ކީރިތި ކުރައްވަނީ. އެހިނދު ވިދާޅުވަނީ މީ ރަޙްމަތެއް. ދެން އެއަށްފަހުގަ އެ ވިދާޅުވި ބަސްފުޅު ރަން އަކުރުން ލިޔަންޖެހޭ. إن العين تدمع. ދެ ލޮލުން ކަރުނަ އޮހޮރޭނެ. والقلب يحزن. ހިތުން ހިތާމަ ކުރެވޭނެ. ولا نقول إلا ما يرضي ربنا. އެކަމަ އަހަރުމެންގެ ދުލުން އަހަރުމެންގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ބަހެއް ބޭރު ނުކުރާނެ. އިނގޭތޯ؟ މީގަ އެބައާދެ މި ހަމައެކަނި ހިތާމަވެރި މި އިމޯޝަނަލް ހާލަތެއް ނޫން. މި ޒަމާނަށް މި ވާހަކަ ދައްކާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަކީ އިމޯޝަނަލް އިންޓެލިޖެންސްގެ އަގުހުރި މިސާލެއް. އިނގޭތޯ؟ އަޅުގަނޑު މީގެ ކުރިން ކިޔަނީ އިންޓެލިޖެންޓް ކޯޓާ ނުވަތަ އައިކިއު. އިނގޭތޯ؟ އެކަމް މި ޒަމާނުގެ މި ސައިކޮލޮޖިސްޓުންނާ މި ދާއިރާގެ މި ބުނަނީ އިންޓެލިޖެންސް، އިމޯޝަނަލް އިންޓެލިޖެންސް ނުވަތަ އީކިއު. އީކިއުއަކީ ކިތަންމެ ހިތާމަވެރި ކަމެއް ދިމާވިޔަސް، އެ ހިތާމަވެރިކަމުގެ ސަބަބުން އެއާ ގުޅުން ނެތް ބަޔަކަށް އެކަން ފޮޅާލުން، އަޅުގަނޑު އާންމު ބަހުން ބުނާނަމަ، އެކަމުގެ ރުޅި ބާލާލުން، ހިތްހަމަނުޖެހުން ހާމަކުރުން، އެބައެއް ނޯންނާނެ. މިސާލަކަށް ބަލާނަމަ އުއްމަތުގެ ނަބިއްޔާ އެކަލޭފާނުގެ ދެލޯފުޅުން ކަރުނަ އޮހޮރޭ ހާލަތުވެސް މެދުވެރި. އެކަމަ އެކަލޭ އެދުވަހު ކޭތަ ނަމާދުވެސް ކުރެއްވީ ހަމަ އިމާމުވެވަޑައިގެން. އެކަލޭގެފާނުގެ އިމޯޝަނަލް ސްޓޭޓަސްގަ ކޭތަ ނަމާދު ނުކުރެވޭ ހާލަތު ހުންނާނެ ބައްޕައެއްގެ ދަރިއަކު މަރުވުމުގެ ވާހަކަ އަޖުވަތު އިނގޭތޯ. އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޅި ޙަޔާތްޕުޅަށް ބަލައިފިނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލިބުނު ދަރިދަރިކަލުންނާ ދަރިދަރިކަނބަލުން އެ ދުނިޔެ ދޫކުރެ ފާޠިމަތުގެފާނު ހުރިހާ ބޭކަލުން ފަހު ވަގުތާ ހަމަޔަށް ދުނިޔެ ދޫކުރެއްވި. އިނގޭތޯ؟ އަދި އަނބިއަނބިކަނބަލުންގެ ތެރެއިން އެންމެ ފުރަތަމަ ހުންނަ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނު ދުނިޔެ ދޫކުރެއްވުން އިތުރު އެކަލޭފާނަށް ކެތްނުކުރެވޭ ވަރުގެ ހިތާމައެއް ލިބިގެން ދިޔަ. އެއީ މީސްތަކުން އެކަލޭގެފާނަށް ފުރަގަސް ދިން ދަނޑިވަޅުގަ އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގެންނެވި އަންހެނުންނާ ފިރިހެނުންގެ ތެރެއިން ވެސް ބަލައިފިނަމަ މި އޮތީ އިސްލާމް ވަޑައިގެންނެވި ޚަދީޖަތުގެފާނު. އެހެންވީމަ ފަހުން އިތުރު އެކަލޭގެފާނު އަނބިކަނބަލުން ތެރެއިން އެންމެ ލޯބިވަޑައިގަންނަވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވެސް ވިދާޅުވޭ ތިމަންމެން ޚަދީޖަތުގެފާނު ދުނިޔޭގަ ނެތަސް ޣީރަތްތެރިވެވޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަދީޖަތުގެފާނު ޛިކުރު ކުރައްވާ، ޚަދީޖަތުގެފާނުގެ އެކުވެރިންނަށް ހެޔޮކޮށް ހިއްތަވާ، ޚަދީޖަތުގެފާނު ލޯބިކުރެއްވި ކަންކަމަށް ލޯބިކުރައްވާ. އަދި ވިދާޅުވަންދޭ އެ މީސްތަކުން ފުރަގަސް ދިންއިރުގަ ތިމަން ކަލޭގެފާނު ނަޞްރު ދެއްވި. އެ މީސްތަކުން ތިމަން ކަލޭގެފާނު ދަޢުވަތަށް އިޖާބަ ނުދިން ހިނދުގަ ތިމަން ކަލޭގެފާނަށް ކެތްތެރިވުމުގަ އެހީތެރިވަޑައިގެންނެވި އެކަމަނާ. އެހެންވެ އެކަމަނާ ހަނދާން ކުރައްވަން ދިޔަ. އެކަމަކުވެސް އެ ހުރިހާ ހިތާމަޔަކާ އެކުގަ، އެ ހުރިހާ ހިތާމައެއް އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގަ އެޅިފާވާ ހާލުގަ މި އުއްމަތުގެ މެސެޖާގެން ނުކުންނެވިއިރުގަ އޭގެ އެއްވެސް ކަމެއް ނުދައްކަވޭ. އިބްރާހީމްގެފާނު މި ނިޔާވުން، މި ތުއްތު ދަރިކަލުން ނިޔާވުމުގެ ހާދިސާގަ އަސްލު ޢަރަބިންނަކީ އެމީހުންގެ ފިރިހެންވަންތަކަމާ ޚިލާފު ކަމެއް އެއީ ކަރުނަ ފައިބާތަން ފެނުނަސް. މީހަކު މީހަކަށް ނުވެ، ފިރިހެނަކަށް ނުވެ ރޮންޏާ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި އެ ރަޙުމު ހިތުގަ ހުންނާނެ ފިރިހެނުންގެ ހަމަ ރޯން ވެސް ވީ. އަދި މީހެއްގެ ކުރިމަތީގަ ރޯމަކީ ހަޑިކަމެއް ވެސް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބެންވީ ފިލާވަޅަކީ، އަޅުގަނޑުމެންގެ ދަރިޔަކު، އަޅުގަނޑުމެންގެ ގާތް މީހަކު ކުއްލި ގޮތަކަށް މަރުވި ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެން ރުއިމަކީ މަނާ ކަމެއް ނޫން. އެކަމަކު ރުއިމާ އެއްކޮށް ދުލުން ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ބަސްތަކެއް ނުވަތަ އަޅުގަނޑުމެންގެ ޢަޤީދާއާ ޚިލާފު ބަސްތަކެއް ބޭރު ނުކުރެވޭނެ. ކިހާ ޢިބްރަތްތެރި ފިލާވަޅުތަކެއްތޯ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެން ކީކޭ ބުނާ، އަޅުގަނޑުމެން ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ދެން ވަރަށް މުޞީބާތް ޖެހިއްޖެ، ވަރަށް ތަކުލީފު ޖެހިއްޖެ ކިޔާފަ ދޫކޮށްލާ ވާހަކައަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނުޖެހޭ މުޞީބާތެއް އަޅުގަނޑުމެންނަކަށް ދުނިޔެމަތީގަ ނޯންނާނެ ޖެހޭކަށް. އެހެން ނޫންތޯ؟ އަދި ހަމައެކީގަ މި އަޅުގަނޑުމެންނަށް ދެން މިފަދަ ހިތާމަވެރި މި ހާދިސާތައް ހިނގާ އަޅުގަނޑުމެންނަށް އޭގެ ޙިކުމަތް ވެސް ނޭނގެނީ ދެއްތޯ ޝޭޚް؟ މިހާރު މި ބައެއްފަހަރު ބައެއް ހާލަތްތައް އެބައާދޭ އަޅުގަނޑުމެން ދެލޯ ފަދަ ލޯބިވާ ދަރިން ދުނިޔެ ދޫކުރުން. އެއީ އިންސާނެއްގެ ހައިސިއްޔަތުން ކެތްކުރަން ވަރަށް އުނދަގޫ ކަމެއް ހަގީގަތުގަ. އަޅުގަނޑު ވެސް މި ޕާސަނަލީ ހަމަ މިދިޔަ މި 13 ވަނަ ދުވަހު އަޅުގަނޑުގެ ހަމަ ވަރަށް ގާތް އަޅުގަނޑުގެ ދަރިއެއް ފަދަ ކުއްޖަކު ދުނިޔެ ދޫކޮށްގެން އެދިޔައީ. އެއީ ހަމަ ވަރަށް ހިތާމަވެރި، ހަމަ އަޅުގަނޑު ހަމަ ހުއްޓުން އެރި، ހަމަ އިން ތަނަށް އަޅުގަނޑު ހަޔާތުގެ އަދި ދުވަހަކުވެސް ތަޖުރިބާ ނުކުރާ ވަރުގެ އިހުސާސެއް ކުރަން ޖެހުނު. އެއީ އަޅުގަނޑުގެ އާއިލާގެ ފަސްޓް އާއިލާގެ ތެރޭގަ ފުރަތަމަ މެމްބަރ ދުނިޔެ ދޫކޮށްގެން ދިޔުން. އެ ހާދިސާ އެ ހިނގީ އަޅުގަނޑު ރާއްޖޭގަ ނެތިސް. އެހެންވީމަ އެ ޚަބަރު ލިބުނީ އަޅުގަނޑުވެސް އެކަނި ކޮޓަރިއަށް ވަތް ގަޑިއެއްގަ. އެ ގަޑީގަ އަޅުގަނޑުގެ ދެފައި ހަމަ ވާހަކައަކީ މި ކަކޫ މައްޗަކަށް ނުހުރެވުނު. ހަމަ އިށީންނަން މަޖުބޫރުވި. އެކަމަކު ހަމަ ހިތަށް އެރި އެ ގަޑީގަ ވަރަށް ބައިވަރު އެއްޗެހި ޝޭޚް. ހަމަ ހިތަށް އެރި ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ މެމްބަރު، ފެމިލީ މެމްބަރުންގެ ތެރެއިން އަދި ޔަންގު ކުއްޖާއެއް މި ދިޔައީ ދޯ. އާކެގެ އެންމެންގެ ލޯބިވެސް ހަމަ ލިބޭ، އެންމެންގެ އެޓެންޝަން ލިބޭ ކުއްޖެކޭ އެއީ. އެހެންވީމަ ވަރަށް ހުއްޓުން އަރާފަ، إنا لله وإنا إليه راجعون ކިޔާފަ، ﷲ އަށް އީމާންވެވޭތޯ ވަރަށް މަސައްކަތް ކުރިން. އެ ކުއްޖާ ދިޔަ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ފެއިތް ރިނިއު ކޮށްދީފަ، އަޅުގަނޑުގެ އިންޓެންޝަން ރިނިއު ކޮށްދީފަ. ޝޭޚް، އެއީ ކާކުތޯ ހީކުރާނެ؟ ޓީނޭޖު ކުއްޖެއް ދުނިޔެ ދޫކޮށްފަ ދާއިރު އަޅުގަނޑު އަނެއްހެން ބުނަންޏާ މި ޗޭންޖުވި ހިސާބުން، މިއުޒިކް ކުޅުން ހުއްޓާލި ހިސާބުން ފެށިގެން ﷲ ގެ ރަޙްމަތު މިހާ ހިސާބަށް އައިރު އީމާންކަން ވެއްޓިފަ، މައްޗަށް އަރާފަ، ގޮތް ތިރިވެފަ، ދައުވަތުގެ މި އެކި ކަންކަން ކުރަން މި އުޅޭ އުޅުމުގަ ހަމަ އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ކަންކަން ދިމާވާނެ ދެއްތޯ ޝޭޚް؟ މި ފާފަތަކަށް އަރައިގަނެވި، ބައެއް ފަހަރު އިންޓެންޝަންއާ މެދު އަބަދުވެސް ތަޅާފޮޅަން ޖެހޭ. އެ ހާލަތު މި ހުރި މީހަކަށް ދައުވަތުގެ އެއްވެސް ވަރަކަށް އުޅެފަ ނެތް، ތަޖުރިބާއެއް ނެތް، އުމުރުގަ 17 އަހަރު ދުނިޔޭގަ ހޭދަކޮށްފަ ދިޔަ ކުއްޖެއްގެ ފަރާތުން އަޅުގަނޑުގެ ބުރަކަށީގަ ޖަހާލާފަ ދިޔަ ފަދަ އެ ބޭބޭ ސަމާލުވާށޭ، އީމާންކަމަށް ރައްކާތެރިވާށޭ. މި ދުވަސް އަދި އަންނާނެ އެންމެނަށް ވެސް، އެހެން ނޫންތަ؟ އެވަރުގެ ބޮޑު މެސެޖެއް އަޅުގަނޑަށް ދީފައި ދިޔައީ. އެހެންވީމަ މީ ވަރަށް އެހެން ކަހަލަ އިހުސާސެކޭ. އަސް ހަގީގަތުގަވެސް ލޯބިވާ މީހަކު ދުނިޔެ ދޫކުރުމަކީ ތަހައްމަލް ކުރަން ފަސޭހަ ކަމެއް ނޫނޭ. ވިސްނާލާށޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދިމާވި މުސީބާތްތައް. އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތާރީހު ނުވަތަ އެކަލޭގެފާނުގެ ބަޔޮގްރަފީ ކިޔައިފިއްޔާމު، އެކަލޭގެފާނަށް ޖެހުނު މުސީބާތް ހަނދުމަވާނެ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ޖެހޭ ކޮންމެ މުސީބާތަކު. އެހެންނު ޝޭޚް؟ އަނެއްކާ ޝިފާ، މީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކެތްތެރިވުމަށް ބޭނުންވާ ހުރިހާ އިރުޝާދުތަކެއް ދެއްވާފަ. އިނގޭތޯ، ބައެއް ޙަދީޘްތަކުގަ އެބަހުއްޓޭ، އަބޫ ހުރައިރާ އަރިހުން ރިވާވެގެންވާ މި ޞަޙީޙު ބުޚާރީގެ މި ޞަޙީޙު ޙަދީޘްފުޅުގަ ވަނީ، يقول الله تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ޤުދުސީ ޙަދީޘް. އިނގޭތޯ، ما لعبدي جزاء إذا قبضت صفيه. އޭނާގެ ލޯބިވާ މީހާ، އޭގެ މާނައަކީ ދަރިއެއް ނުވަތަ އަނބެއް ނުވަތަ ފިރިއެއް ތިމަން އިލާހު އެ ގެންދަވާ ހިނދުގަ، އެބައި އޭނާގެ ފުރާނަ ހިއްޕަވާ ހިނދުގަ، އޭނާޔަށް ތިމަން އިލާހު ދެވަނަ ޖަޒާއެއް ނުލިއުއްވަމޭ، من أهل الدنيا، އޭނާގެ ދުނިޔޭގެ އޭނާގެ ލޯބިވާ މީހުން ތެރެއިން މީހަކުގެ ފުރާނަ ހިއްޕާ ހިނދުގަ، ثم احتسبه، އެކަމަށްޓަކާ ކެތްތެރި ވެއްޖެނަމަ، ދެވަނަ ޖަޒާއެއް ނުދެއްވަމޭ إلا الجنة، ސުވަރުގެ ފިޔަވާ. އެހެންވީމަ މިސާލަކަށް ދަރިއަކު އަދި މި ބައެއް މީހުން އެބަހުރި އިނގޭތޯ މި ދޭތެރެއިން ހޮސްޕިޓަލްގެ ހާދިސާގަ އަޅުގަނޑު މީގެ ދެމަހެއް ކުރިން ކިޔިން ވަރަށް މަސައްކަތުން ވަރަށް ގިނަ ދުވަހުން ދަރިއަކު ހޯދަން މަސައްކަތް ކޮށްގެން ލިބުނު ކުއްޖާ މެޑިކަލް ނެގްލިޖެންސެއްގަ ނިޔާވެގެން ދިޔަ ވާހަކަ. އެފަދަ ކޮންމެ މަޔަކަށް ބަފަޔަކަށް މި ޙަދީޘްފުޅުން ހާދަ މަތިވެރި ޢިބުރަތެއް އެބަ ލިބޭ. ކެތްތެރިވާން އެބަ ލިބޭ. އިތުރު ބާރެއް އެބަ ލިބޭ. ލޯބިވާ މި ޙަދީޘްފުޅުގަ މި އަންނަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ޤުދުސީ ބަސްފުޅެއްގަ މި އަންނަނީ، صفيه، އޭނަ ލޯބިވާ މީހާ މި ދުނިޔެ. ތިމަން އިލާހު އޭނަގެ އެ ލޯބިވާ ކުއްޖާގެ ނުވަތަ އެ މީހެއްގެ ފުރާނަ ހިއްޕާ ހިނދުގަ އެކަމަށް ކެތްތެރިވެއްޖެނަމަ، ދެވަނަ ޖަޒާއެއް ނުލިއުއްވަމޭ إلا الجنة، އެ ކެތްތެރިކަމުގެ ބަދަލުގަ ސުވަރުގެ މެނުވީ. އެހެންވީމަ މީ ވަރަށް ބޮޑެތި ފިލާވަޅުތައް އިނގޭތޯ. އެހެންވީމަ، އަނެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ މަދީނާގެ ތެރޭގަ ހިނގަމުން ދިޔައިރުގަ މަހާނައެއްގެ ކައިރީގަ ރޯން އިން އަންހެނަކު ފެނުނު. އޭނަ އިސްޖަހައިގެން އޭނަ ރޯން އިން އިނުމުން ކައިރިން ވަޑައިގެންނެވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްކަން އެނގި ނުލައްވާ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާޔަށް، އެ އަންހެނާޔަށް ދެންނެވި، ކަނބުލޭގެ ކެތްތެރިވިނަމަ މާ ހެޔޮވެގެންވޭ. އޭނައަކަށް ނޭނގެ، އޭނާ އެ ހުރި ހިތާމައިގެ ސަބަބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޑު ޖެހުނު ހިނދުގަސް އެ ނަބިއްޔާގެ އަޑުފުޅުކަން ވެސް ނޭނގުނު. އެހިނދުގަ އޭނާ އަންހެން މީހާ ބުނަމުން ދިޔަ ތިމަންނެ މި ޖެހުނު ކަހަލަ ކަމެއް ޖެހުންނަމޭ އެނގޭނީ ވާވަރު. އަޅުގަނޑު އާންމުކޮށް ބުނޭ ވަރު ތިމަންނެ މި ވާވަރު ނޭނގޭނެ. ދެން ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނުން ވަޑައިގަތުމުން އޭނާ ކައިރި ތިބި މީހުން ބުނޭ އެއީ ﷲގެ ނަބިއްޔާއޭ ތި ވިދާޅުވަނީ. ދެން އެކަމާ ކަންބޮޑުވެގެން އެ އަންހެން މީހާ އެނބުރި އަނެއްކާސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަތުމުން ދެން ޙަދީޘް ކުރެއްވި، ދަންނާށޭ، إن الصبر في الصدمة الأولى. ކެތްތެރިކަމަކީ އެންމެ ފުރަތަމަ ހިނދުކޮޅުގަ ކުރިމަތިވާ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ ކެތްތެރިވުމަކީ މިފަދަ ކަމެއް އަޅުގަނޑުމެން ކިޔާނެ އެއްޗެއް ކިޔާފަ، އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރާނެ ބަސްތައް ބޭރުކޮށް ދެން ތިމަންނަ ކެތްތެރިވޭ ބުނުމަކުން އެ އަދި ކެތްތެރިވުމެއް ނޫން. އިނގޭތޯ؟ ކެތްތެރިވާން ޖެހޭ އެބަ. އެއާއެކުގަ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މުޅި އުއްމަތަށް ދިމާވި އެންމެ ހިތްދަތި މަރަކީ އެމީހެއްގެ ފުރާނަ ދުނިޔެއާ ވަކިވެގެން ދިޔުމަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެއާ ވަކިވެވަޑައިގަތުން. އިނގޭތޯ؟ އެކަމުގެ ޚަބަރު ލިބިވަޑައިގަތުމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަން ގަބޫލު ނުކުރެއްވުނު. މަސްޖިދުއް ނަބަވީއަށް ވަޑައިގެން ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކޮށްފޭ ބުނާ ކޮންމެ މުނާފިޤެއްގެ ކަރު ކަނޑަން. އެ ހިސާބަށް އެކަލޭގެފާނުގެ ވާހަކަ ހުރި. ދެން އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުނިޔެ ދޫކުރައްވާފައި ކޮޓަރިކޮޅަށް، އެއީ ޢާއިޝަތުގެފާނު ކޮޓަރިކޮޅު ވީމަ އަބޫބަކުރުގެފާނު ވެދެވަޑައިގަންނަވަންތަ؟ ވެދެވަޑައިގެން ބޮސްދެއްވާ އެ ވިދާޅުވި ބަސްފުޅު ވިދާޅުވާ ނުކުމެ ވަޑައިގެން މިސްކިތަށް ޚަބަރު މި ދެއްވަނީ އިތުރު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރޭ. އެ ހިސާބުން ދެން މި ޝިފާއު ހަމަ ތި ސިފަ ކުރި ފަދައިން މި ރިވާޔަތްތައް އަންނަނީ ޢުމަރުގެފާނުގެ ދެ ކަކޫފުޅުން ވަރު ނެތިގެން ތިރިވެވެން. މި ދަންނަވަނީ އުއްމަތުގަ އެ ބޭބޭކަލުންނަކީ ބޮޑެތި ވޯރިއަސް އިނގޭތޯ؟ ޢުމަރުގެފާނާ ބެހޭގޮތުން އޮންނަނީ ޢުމަރުގެފާނު މަގަކުން ހިނގާނަމަ ޝައިޠޯނާސް ބިރުން އެ މަގުން ހިނގާނެ. ޢުމަރުގެފާނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދިމާވި ކޮންމެ ކަމެއްގަ ކަނޑި އުރައިން ދަމައިގަނެގެން އެ މުނާފިޤެއްގެ ބޯ ބުރިކުރުން ތެދުވެވަޑައިގަންނަވި ބޭބޭކަލުން އެ ގަދަ ވަރުގަދަ ހިތްވަރުގަދަ ފަހުލަނުންގެ ދެ ކަކުލަށް އެ ހަށިގަނޑު ނުހިފޭއްޓޭ ވަރަށް ހިތާމަ ބޮޑުވެގެން ދޭ. އެވަރަށް ބޮޑު ހިތާމައެއް ނުޖެހޭނެ. އެކަމަކު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަބޫބަކުރުގެފާނު ހަނދާން ކޮށްދެއްވި، إنك ميت وإنهم ميتون. ކުރިން އިސްވެދިޔަ އެންމެން ދުނިޔެ ދޫކުރި ފަދައިން ކަލޭގެފާނުވެސް އަދި ދުނިޔެ ދޫކުރައްވާނެ. ޢުމަރުގެފާނު ވިދާޅުވި ތިމަންނާއަށް ހީފުޅުވީ އެވަގުތު ބާވާލެވުނު އާޔަތެއް. އެވަރުގެ ހިތާމަ އެބޭކަލުންނަށް ކުރިމަތިވެވަޑައިގަންނަވި. އަޅުގަނޑުމެންގެ، އަޅުގަނޑުވެސް މީގެ އަހަރެއް ވަރު ކުރިން ބައްޕަ ދުނިޔެއާ ވަކިވެގެން ދިޔުން. އެ އާއިލާ މީހުން ތެރެއިން އެންމެ ގާތް މީހަކަށް އެންމެ ފުރަތަމަ މި ކުރެވުނު އެކްސްޕީރިއަންސް. އެކަމް އެ އަސްލު އެއާއެކުގަ ހަމަ ހިތާމަ ކުރަން ދެލޮލުން ކަރުނަ އޮހޮރޭ އިނގޭތޯ. އެކަމަކު އެއާއެކުގަ އަޅުގަނޑުމެން ދިރިތިބީންނަށް އެބަ ޖެހެޔޭ ފިލާވަޅެއް ލިބޭ. އެ ފިލާވަޅަކީ ބައެއް ދަންނަ ބޭކަލުންގެ ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑު އެންމެ އަސަރު ކުރާ ވާހަކައަކަށް ކިޔަނީ ދުނިޔެ ދޫކޮށްފަވާ އެންމެން ކައިރީގަސް ތިބާ އަނެއް ފުރުސަތެއް ލިބޭނަމަ ކޮންކަމެއް އެދެނީ ބުނެއްޖެނަމަ ބުނާނެ ތިމަންނަ އަދި އެއްފަހަރު ދުނިޔެއަށް އައިސް ނުކުރެވުނު ހެޔޮ ކަންތައްތައް ކުރުމަށޭ. رب ارجعون، އެހެންނޫންތޯ؟ އާދެ، ހަމަ އާޔަތުގެ މާނައެއް. رب ارجعون. لعلي أعمل صالحا فيما تركت. ނުކުރެވުނު ކަންތައްތައް ކުރުމަށް. އެކަމަކު ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދުނިޔޭގެ އެ ފުރުސަތު ލިބުނު މީހުން މިތިބީ ޣާފިލުކަން މަތީގައި. އެއީ އަސްލު ފިލާވަޅެކޭ. އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ހަމަ ވަރަށް މުހިންމު ފިލާވަޅެއް ކަންނޭނގެ. ދެން ހަމަ ޝޭޚް ކެތްތެރިވުމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ދައްކާލީ ހަމައެކަނި މުސީބާތްތަކުގަ ކެތްތެރިވާ ވާހަކަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މުސީބާތްތަކުގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވުމުގެ އެބަޖެހޭ ކެތްތެރިވާން. މާނައަކީ މި ނަމާދުތައް ގަވާއިދުން ކުރުން، މި ހަމަ ކެތްތެރިކަމާ އެކީ އަޅުމެންނަށް ހިތްވަރު ނެރެގެން ކުރެވޭނެ ކަންތައްތައް ހަމަ މި ހަމަ ނަމާދުތައް ކުރުމާ އަދި އެހެންވެސް ހަމަ ފަރުޟުތައް އަދާ ކުރުމުގަ ކެތްތެރިވާން އެބަޖެހޭ. ހަމަ އެއާއެކީގަ މި ނަހީ ކުރެއްވި ކަންކަމުން ދުރުވުމަށް ވެސް އެބަޖެހޭ ކެތްތެރިވާން. ޝޭޚު، އަނެއް ތި ޕޮއިންޓަށް ވާހަކަ ދެއްކީމަ ދެން މި ޝޭޚު ފާހަގަކުރެއްވި ވާހަކަ އެއީ އަންހެނަކު އޭނަގެ އާއިލާ މީހަކު ދުނިޔެ ދޫކުރީމަ ކުރި ހިތާމައިގެ ތެރޭގަ އެ އަންހެން މީހާއަކަށް ނޭނގޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމެއް މި ނަސޭހަތް މި ދެއްވަނީ. އެކަމަކު އިނގުން ހިސާބުން އެ އަންހެން މީހާގެ ޢަމަލުތައް އެ ހުރި ގޮތް އެވެސް ޢިބުރަތެއް ނޫންތޯ އެ؟ އެހެންނު. އެއީ ތިމަންނަ މި ރައްދު ދީ، އެ ބޭފުޅެއްގެ ނަސޭހަތް ރައްދު މި ކުރެވޭނީ ﷲގެ ރަސޫލާގެ އެކަން. އެހެންވީމަ އެ ޚިލާފެއްކަމަށް، އެ މި ނުކިޔަމަންތެރި ކަމެއްކަމަށް ދެކެވަޑައިގެން އެ ވަޑައިގެން އަލުން އިޢާދަ ކުރުމުގެ އިޙްސާސް އެ ހަގީގަތުގެ އޭގެން ދޭހަކޮށްދޭ ދެއްތޯ އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެޑްވައިސްއަކީ ކޮންމެ ހާލަތެއްގެސް، ކޮންމެ މުޞީބާތެއް ދުނިޔޭގަ ދިމާވި ކަމުގެސް އެކަލޭގެފާނުގެ އިރުޝާދުގެ ހިފައިފިއްޔާ އަޅުގަނޑުމެންނަކަށް ގެއްލުމެއް ނުވާނެކަން. އޭގެން ދަލީލު ކޮށްދޭ އެއްކަންތައް ހަމަ ގައިމުވެސް. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރި ޕޮއިންޓެއް މި ފާހަގަކޮށްލީ. ދެން އަދި މިހާރު ގަޑި ސަމަވެއްޖެ ކަންނޭނގެ މި ޕްރޮގްރާމް ޝޭޚް. އެކަމަކު ހަމަ ވަރަށް މުހިއްމު އަދި އެއް ޕޮއިންޓް އަޅުގަނޑު ހަމަ ހިތަށް އެރި ފާހަގަކޮށްލާނަމޭ. ބައެއް ފަހަރު މިކަހަލަ މުޞީބާތްތައް އަޅުގަނޑުމެންނަށް ދިމާވީމަ، އެ ވެދާނެ މިސާލަކަށް ތަންކޮޅެއް ގޯސްކޮށް އުޅޭ މީހަކަށް ވެސް. އެ ވެދާނެ ބަރާބަރަށް ނަމާދު ނުކުރާ މީހަކަށް ވެސް. އަޅުގަނޑުމެން އެންމެންނަކީ ހުސް ކުށްވެރިން އަސްލު ހަގީގަތުގަ. އަބަދުވެސް ތައުބާވެ، ހެޔޮ ކަންކަމަށް އަމަލު ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ މީހުން ހުރިހާ އެންމެންނަކީ ވެސް. ނަމަވެސް ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މި އޮންނަ ވަރަށް ބޮޑު އާދައެއް މީ މީހަކަށް ގެއްލުމެއް ވިޔަސް އެ ވަގުތު އޭނަޔަށް ކުޑައިމީސް ކުރުން. ނުވަތަ އެ ވަގުތު އޭނަޔަށް ކޮބާހޭ؟ އަހަރެން އޭރު ވެސް ބުނީމެއް ނޫންހޭ. ތިހިން އުޅެންޏާ ވާނީ މިހެންނޭ. ތީ ހަމަ ރަނގަޅަށޭ ތިވީ. އެކަހަލަ ނޭއްގާނީ ބަސްބަސް. އަސްލު ހަގީގަތުގެ މި އެއީ އެ ޕޮޒިޝަނެއް ނޫނޭ އެކަހަލަ ވާހަކައެއް ދައްކާކަށެއް. އަޅުގަނޑުމެންގެ މި ހަމަ ސޮސައިޓީގަ އަނެއްހެން އޮތް ބައްޔެއް މި ސޯޝަލް މީޑިއާގެ މި ނޭދެވޭ އަސަރު މީ އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެން އެގަޑީގަ ޖެހޭނީ ގެނބިފަ އޮންނަ މީހަކު ގެނބިފަ އޮއްވާ، ލޮނު ބޮވި ބޮވި އޮއްވާ، އޭނައަށް އެއްޗިހި ކިޔާކަށެއް ނޫނޭ. ފުރަތަމަ އޭނަ ސަލާމަތް ކުރަންށޭ. އޭނަ ނަގާ އޮޑިއަށް ލާފަ، އޭނަ ސަލާމަތް ވީތޯ، އޭނަ ހަމަހެޔަށް އައިސްތޯ، ދެން ދަނޑިވަޅު ބަލާފަ ދެއްތޯ އޭނަ ޝޭޚު ނަސޭހަތް ދޭން ވާނެ ހަގީގަތުގަ. އަނެއްކާ މި ނަސޭހަތް ދޭން ވާނީ އެ ނަސޭހަތް ދެވޭ މީހާގެ ހާލަތަށް. އިނގޭތޯ؟ މާނަ އޭނަޔަށްވެސް އެ ނަގާ ގަނެވޭ ކަހަލަ ހާލަތެއްގަ ނުތާ. މިހާރު އަޅުގަނޑުމެން މީހާ ހުރި ހާލަތަށް ނުބަލާ، އަޅުގަނޑުމެން ދައްކަން ބޭނުން ހުރި އެއްޗެއް ކިޔަން ވެއްޖެ ނަމަ، ދީން ދެކެ ފޫހިވާ ގޮތް، ރުޅިއަންނަ ގޮތް ވެސް ބައެއް މީހުން ވެގެން ދާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އިނގޭތޯ، ޞަޙާބީންނަށް ނަސޭހަތް ދެއްވުމުގައި ވެސް ބްރޭކް ނަންގަވާ އެކި ޓައިމްތަކަށް ބައްލަވާ ކަމުގަ ޞައްޙަ ޙަދީޘްތަކުގަ އާދެ. އެހެންވީމަ، އެ ނަސޭހަތް ދިނުމުގެ ގޮތާ ވައްޓަފާޅި ވެސް އެބަ. އަދި އަމްދުން ޝިފާ ތި ފާހަގަކުރި ފަދަ މީހެއްގެ ގާތްތިމާގެ މީހަކު އަނިޔާ ލިބެނީ ނުވަތަ މި މަރުވަނީ ނުވަތަ ދުނިޔެ ދޫކުރުމުގަ ބޮޑު އެކްސިޑެންޓެއް ހިނގަނީ ވަރަށް ހިތާމަވެރި ހާލަތެއް. މި ހާލަތުގަ ފަހަރެއްގަ އެ މަރުވި މީހާގެ ކިބައިން ވެފަ ހުންނަ ކުށްތައް ވެސް ހުރެދާނެ. އެކަމް އެ ވާހަކަ ދެއްކު، އަދި އެ ވާހަކަ ދެއްކު އެކަންޏެއް ނޫނޭ. އެ މަންޒަރުތައް ފެތުރުމާ، މިކަންކަމަކީ ސަސް ކޮށްގެން ވާނެ ކަންކަމެއް ނޫން. މިއަދު އަޅުގަނޑު ތެރެއިން ހިނގާ ވަރަށް ނޭއްގާނީ ކަމެއް. އެކަމް ތިމާޔަށް އެކަން މެދުވެރިވީމަ އެނގޭނީ ތިމާގެ ލޯބިވާ މީހާ، ދަރިއެއް ނުވަތަ އެއްބަނޑުއެއްބަފާ މީހެއް އެފަދަ ހާލަތެއްގަ އޮއްވާ މަންޒަރު ފެތުރުން ރަނގަޅު ނޫން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ދެއްކިން އެކަލަ މި ފުރާޅެއްގެ މަތިން ވައްޓާލުނު އަންހެން ކުއްޖެއްގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު އޭރު ހަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ދަންނަވަން ދޭ. އެ ހަމަ ކޮންމެސް މީހެއްގެ ދައްތައެއް ކޮއްކޮއެއް ބޭބެއެއް ފާފައެއް ކޮށްފަ ހުއްޓަސް އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު އެއްބަނޑުއެއްބަފާ މީހެއް ކިތަންމެ ގޯސްކޮށް އުޅުނަސް އަޅުގަނޑަށް އޭނައަށް އަނިޔާ ލިބޭ ގަޑި އަޅުގަނޑު ނުރުހޭނެ އެހެން މީހަކު އެއްޗެއް ބުނާކަށެއް. އަޅުގަނޑު ހިތެއް އެހެން ނޭދޭނެ. ފަހަރެއްގަ ވެދާނެ ނަމާދު ރަނގަޅު ނުކުރާ މީހަކަށް އިނގޭތޯ. ފަހަރެއްގަ ވެދާނެ ދީނު ކަންކަމަށް ފަރުވާ ކުޑަ ކުރާ ކުއްޖަކަށް ވެސް. އެކަމަކު އޭނައަށް އަނިޔާ ލިބޭ ގަޑީގަ އެހެން މީހުން އެ ވަގުތު ދެން އެ ވާހަކަ ދައްކާކަށް ނޭދޭނެ އެއްވެސް މީހަކު. އަޅުގަނޑުމެން އަސްލު ބަލަން ވިސްނަން ޖެހޭ ނުކުތާއެއް. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ދެން ކުޑަކުޑަ ހަމަ ނަސޭހަތްކޮޅެއް ބޭނުންވަނީ. މަރުގެ މި ކަހަލަ ކަންކަން ނުވަތަ ހިތާމަތައް އައިމަ އޭނަ އެޔަށް ފޭސް ކުރުން އެއީ ކިހާވަރެއްގެ ކަމެއްތޯ ސަވާބާ ދަރުމައިގެ ގޮތުން؟ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ދެން މިއަދު ގަޑި ހަމަވީމަ އެހެން ނޫންނަމަ ދެންމެގެ އަޖުވަދު ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރި ކެތްތެރިކަން މި ހުންނަނީ ތިން ކަމެއްގަ. އިނގޭތޯ؟ އެއްކަމަކީ ﷲ އަމުރުކުރެއްވި ކަންކަން އަދާކުރުމުގެ ކެތްތެރިވުން. މިސާލަކަށް ފަތިސް ނަމާދަށް ނިދި ފިލުވާލާ ދެވޭނީ ކެތްތެރިވާ މީހަކަށް. ފިނިގަދަ ދުވަހެއްގަ ފަތިސް ނަމާދަށް ވުޟޫކޮށް ނުވަތަ ހިނައިގަންނަން ޖެހިފަވާ މީހާ ޖުނުބު ހިނައިގަތުމުން ހިނައިގަނެވޭނީ ވަރަށް ކެތްތެރިވެގެން. އެހެންވީމަ ﷲ ތަޢާލާ އަމުރުފުޅުތަކަށް ކެތްތެރިވުމުގަ، އަނެއް މި އަދާކުރުމުން ކެތްތެރިވުން. ދެން އެ އިލާހު ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވުމުގަ ކެތްތެރިވުން. ދެން އެ ތިންވަނަ ދަރަޖައަށް މި އަންނަނީ ދުނިޔަވީ ކަންކަމުގަ ތަނެއް ކަނޑައިގެން ގޮސްގެން އަނިޔާ ލިބިގެން، ކައްޓެއް ހެރިގެން މިވާ ތަދުތަކަށާ ގުދުރަތީ ކަންކަމަށް ކެތްތެރިވުން. ތިމާގެ ކޮންޓްރޯލެއް ނެތް ކަންކަމުގަ ހިނގާ ހާދިސާތަކަށް ކެތްތެރިވުން. އެހެންވީމަ، ކެތްތެރިވުން ވެސް މި އެބަހުއްޓޭ ދަރަޖަތަކަށް. އޭގެ އިތުރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި މަރަކީ އެއީ އެތައް ބައިވަރު އިބްރަތްތެރި ފިލާވަޅެއް ދުނިޔޭގަ ތިބި މީހުންނަށް ދޭ އެއްޗެކޭ. އެކަމަކު އެ ފިލާވަޅު ލިބިގަންނަނީ ވަރަށް މަދު މީހެކޭ. އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހަކު ނުވަތަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ކޮންމެސް މީހަކުގެ ފުރާނަ ނެތިގެންދާ ޚަބަރު ލިބުމަކީ އަޅުގަނޑުމެންގެ ހިތުގެ އަގީދާ އާރޯކޮށްދީ އަޅުގަނޑުމެން ކުރެވޭ ފާފަތަކާ ދީނުގެ ކަންކަމުގަ ފަރުވާކުޑަ ކުރެވޭ، ފަރުވާކުޑަ ކުރުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭ ކަމަކަށް ވާންޖެހޭ. އެހެން ނުވާ ނަމަ، އަޅުގަނޑު ބައެއް ޖަނާޒާއެއް ދާއިރުގަ މިހާރު އާއްމުކޮށް ނުފެންނަ މޫނުތައް މި ސަހަރާއިން ފެނުނީމަ ސަލާންކޮށް ވާހަކަ ދައްކާ ފޯނުކޮށް، މި އެކަލަ މަރަކީ އަޅުގަނޑުމެންނަށް ފިލާވަޅެއްކަމުގަ ނުވާކަމުގެ ދަލީލު އެތަނުންވެސް އެބަ ފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންކަމުން އެއްކިބާވެ އަޅުގަނޑު ނަފްސު އަބަދުވެސް އިސްލާހު ކުރަންޖެހޭ. ނަފްސު އަބަދުވެސް ކައްސާލައިގެން ދާން އަނެއްކާވެސް ހެޔޮމަގަށް ގެންނަން، ހެޔޮމަގަށް ގެނެވުމުގެ މި އެއް ވަސީލަތް މި މަރު ހަނދާން ކުރެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްތަކުގައި ވޭ ތިޔަބައިމީހުން މި މަހާނަ ޒިޔާރަތްކޮށް ހަދާށޭ، އެއީ އާޚިރަތް ހަނދާންކޮށްދޭ ކަމެކޭ. މި ބަސްފުޅުގަ ވާ ގޮތަކީ. ޝުކުރަން، ޖަޒާކުމުއްލާހު ޚައިރަން ދެ ބޭފުޅުން ވެސް ޕްރޮގްރާމަށް ދެއްވި ވަގުތަށް. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މި ދޭ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހުދު އަޅުގަނޑުމެންގެ ނަފްސު އިސްލާހުވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އަޅުގަނޑުމެންގެ ދުޢާއަކީ. ބެލުންތެރިންނަށް ވެސް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.